양파는 얇게 썰어주시고 상추 밑부분은 한 번에 잘라준 다음 칼로 써는 것보다는 왠지 뜯는 게 손맛이 더 좋더라고요. 겉절이 양념장은 간장 3스푼, 멸치액젓 1스푼, 매실액 2스푼, 식초 1스푼, 설탕 1스푼, 고춧가루 2스푼, 다진 마늘 1스푼까지 넣고 슥슥 섞어주세요. 만들어둔 양념장에 찢어둔 상추와 양파를 넣고 렛츠 무침 타임! 숟가락으로 살살 묻혀주다가 색이 살짝 올라온다 싶으면 참기름 한두 바퀴 둘러주시고 참깨는 고소한 맛 살아나도록 손으로 으깨서 넣어주세요. 마지막으로 버무리면 초간단 매콤달콤 상추 겉절이 완성!